নজর রাখবো পরবর্তী খবরের দিকে। হাওড়ার লিলুয়ায় লোহার কারখানার দেওয়াল ভেঙে ভিতরে ঢুকে চুরির অভিযোগ। 3 দুষ্কৃতীকে ধরে ফেলে দড়ি দিয়ে বেঁধে চলে গণপ্রহার। বুধবার সকালে কারখানা বন্ধ থাকায় কারখানার পিছনের দিকে দেওয়াল ভেঙে কারখানায় ঢুকে সেখানে কারখানার মালপত্র চুরির অভিযোগ ওঠে। 3 জনকে লিলুয়া থানার পুলিশের হাতে তুলে দেওয়া হয়েছে। 40 নাগাদ চুরি হয়ে যায়। সকালবেলা আমি দেখি গিয়ে ভ্যান নেই, তো ভ্যানটা যখনই দেখলাম নেই তখনই আমি সিসি ক্যামেরা চেক করলাম। সিসি ক্যামেরা চেক করে বললো হ্যাঁ ভ্যানটা এখানে আছে, আমাদের পাড়ারই একজন আছে, আরো দুজন ভ্যানটা নিয়ে সরিয়ে নিয়ে যাচ্ছে ভ্যানটা। তখন সিসি ক্যামেরা দেখতে দেখতে তখন ওদের একটা সাইকেল ফেলে রেখে গেছে। সাইকেলটা আমার বাড়ির সামনে রেখে দিয়েছি, আর এই ঘন্টাখানিকের মধ্যে সাইকেলটা নিতে এসছে। নেওয়ার পর দেখে আমি খুলছে, তখন আমি রাস্তায় বেরিয়ে গেলাম, দেখি 3 জনায় দাঁড়িয়ে আছে। দাঁড়িয়ে থাকার মধ্যে আমি ওদেরকে গিয়ে কলার চেপে ধরলাম, আমার ভ্যান কোথায় আছে আমায় দিই। তারপরে স্বীকার করলো হ্যাঁ আমরাই নিয়েছি, ভ্যান এরকম আছে অমুক জায়গায়। রাত 12টা 40-এ। কোনখান থেকে? वहाँ से पीछे से दीवार तोड़ के आया है, उधर से राउंड और बांग्ला तो नहीं है, राउंड और ये प्लेट लेके चोरी कर गया। और वो प्लेट किया था करीबन 10-12 तो प्लेट है, 3-4 तो राउंड है। राउंड। ये क्या चीज का काम पे लगता है? ये हम लोग रेलवे का माल खरीदते हैं। अच्छा अच्छा। हम लोग यहाँ पर लाके उसको ट्रेडिंग करते हैं, स्क्रैप करते हैं, और जो दुकानदारी होता है वो सब अलग अलग करते हैं, एग्रीगेट करते हैं। उसमें से ये मेरा माल निकाल के ले गया। ये 2 बार हुआ, ये एक बार नहीं 2 बार। हाँ, एक बार अभी हुआ, 1 हफ्ता पहले उधर कारखाना मेरा दीवार तोड़ के उधर से घुस के ये सब एंगल उंगल उठा ले गया थे लोग। ये लोग ही? हाँ, अब यही लोग हो, चाहे कोई भी हो, पर पकड़ाया तब यही लोग होगा, क्योंकि एक बार जब किया दीवार तोड़ा, दोबारा फिर दीवार तोड़ा है, तो वही लोग का काम होगा। अब लोग सीसीटीवी में देखे? हाँ, सीसीटीवी कैमरा देखे, आज पकड़ाया है। तो वही ब्लैक टी शर्ट पहन के वही अंदर आया था, वही यहाँ से उठा के अंदर ले गया माल।